বদ্দা, এলইডি টিভি আনছি, 32 ইঞ্চি ফ্রিজ আনছি, এগুলো লাইনটা লাগাইতে হবে বদ্দা, চলো না বাড়ি। শালা বেয়াক্কল, তুই আঁর মানে সব ফাইয়স, আজিয়াত্তুন তুই আঁর বাড়িত ন যাবি। বদ্দা, তুই আঁরে বাড়িত্তুন বাইর গরি দিলে, এই চেহারা আর কারো ন দেয়, মাই যাই গই। কিরে, তুই হাঁদে হাঁদে আরো যাস? আঁর বদ্দা আঁরে ফিটি ঘরত্তুন বাইর গরি দিয়ে। কিয়া? আচ্ছা, আঁই সংসার অইলে কিছু ন গরি। আঁর বদ্দা মোটরসাইকেল চালাই ন ফারে, আঁই সাইকেল আনি দি। আঁর ঘরে টেলিভিশন নাই, এলইডি টেলিভিশন আনি দি, ফ্রিজ আনি দি। এরপরে আঁর ঘরর দাম নাই। তুই এহন তুই কি গইত্তে চাস? তোর তো সংসারত হনো মূল্যায়ন নাই। আঁই সংসার অইলে কি ন গরি, এত কিছু গরি, আঁর সংসারে আর কুন দাম নাই। এহন আঁর ছাদত্তুন লাফ ছাড়া কুন উপায় আছে না? ক, আঁই কি ইত্তাম? আঁই এহন যাই, আঁই লাফ দি। হ্যাঁ, তোর বদ্দার হাছে যাই। এ বদ্দা, তোঁয়ার লয় হতা আছে, তুঁই ইক্কা ঘুরো। তুঁই ইতারে মাইজ্জো কা, তোঁয়ার ঘরল্লা কি ন গরে, তোঁয়ার ঘরল্লা এলইডি টিভি কিন্নে, ফ্রিজ কিন্নে, তারপরে মোটরসাইকেল কিন্নে, সাইকেল কিন্নে, তোঁয়ার ঘরল্লা কি ন গরে, তোঁয়ার সংসারল্লা কি ন গরে। জানোয়ার ইবারে আবার আইন্নে তুই রাস্তার মধ্যে বিয়া করতে রে। ধান বাইর। তুঁই ইবারে আবার কিল্লা মারো দে, হ্যাঁ? ইন হত্তুন জানো নি, বেয়াগ্গিন চুরি গরি আনিয়ে। হ্যাঁ?